ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދުވެސް ޓީޗަރ އަނެއްކާވެސް މިއައީ ތިކުދިންނަށް ކޮން ސޫރަތްތަކެއް މުރާޖާ ކުރަން؟ އާ، ވަރަށް މޮޅު. ސޫރަތުއް ނަބާއިން ފެށިގެން ސޫރަތުއް ނާސް. އެކަމު މީ މި ސޫރަތްތައް މުރާޖާ ކުރާ އެންމެ ފަހު ޕްރޮގްރާމް އިނގޭ. ހުރިހާ ކުދިން ވެސް ވާނެ މި ޕްރޮގްރާމްގައި ވަރަށް ރަނގަޅަށް ބައިވެރިވެލެވޭތޯ ބަލަން. ހިނގާ، ކްލާހުގަ ތިބީ ކޮން ކުދިންނެއްތޯ ބަލާލަން. މިކޮޅު؟ މާލް. މިޝްކާ. ދެން މިކޮޅު؟ ޒަލަފް. ދެން؟ އަލްސަން. އެހެންވީމަ މި ކުދިންނާއެކު ޓީޗަރ މިއަދު މި ޕްރޮގްރާމް ފަށަނީ. ހިނގާ ބާބާ ދުޢާ ކިޔާލަމާ ދޯ؟ ވަރަށް ރީތިކޮށް ހުރިހާ ކުދިން ވެސް ދުޢާއަށް ތައްޔާރުވެލާނެ. أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الحمد لله رب العالمين. الصلاة والسلام على رسول الله. الصلاة والسلام على رسول الله. رب اشرح لي صدري. رب اشرح لي صدري. ويسر لي أمري. ويسر لي أمري. واحلل عقدة من لساني. واحلل عقدة من لساني. يفقهوا قولي. يفقهوا قولي. اللهم انفعني. اللهم انفعني. بما علمتني. بما علمتني. وعلمني. وعلمني. ما ينفعني. ما ينفعني. وزدني علما. وزدني علما. آمين. آمين. އެހެންވީމަ ހިނގާ އަހަރުމެންގެ މުރާޖާ ކުރުމާގެން ކުރިއަށް ދަމާ ދޯ؟ އެންމެ ފުރަތަމަ ޓީޗަރ ތި ގްރޫޕްތަކަށް މިހާރު މިހިރަ އަބަދުވެސް ޓީޗަރ މިއިންނަނީ އަލިފް ގްރޫޕާ ބާ ގްރޫޕާ ބަހާލާފަ ދޯ؟ އެންމެ ފުރަތަމަ ކުރަން ބޭނުންވަނީ ސުވާލެއް އިނގޭ. އަހަރުމެން މިހާތަނަށް ވަރަށް ގިނަ ސޫރަތްތައް ޢައްމާ ފޮތް އެއްކޮށް، ނަބާ ސޫރަތުން ނާސް ސޫރަތަށް ހުރި ހުރިހާ ސޫރަތެއްގެ ވެސް ގާތްގަނޑަކަށް ހަމަ ބާއްވާލެއްވި ސަބަބު ޓީޗަރ ކިޔާލަދޭނަން ތިކުދިންނަށް ދޯ؟ ތިކުދިން ހަނދާން އެބަހުރިތަ މި އެއްވެސް ސޫރަތެއްގެ އެ ސޫރަތް ބާއްވާލެއްވި ސަބަބު؟ ހަނދާން އެބަހުރިތަ؟ ލައްބަ. އެހެންވީމަ މިހާރު މި ކުރަންޖެހޭ ކަމަކީ ކޮންމެ ގްރޫޕަކުން ވެސް އެ ކުއްޖަކަށް އިނގޭ، އެ ގްރޫޕަކަށް އިނގޭ ސަބަބެއް ކިޔާދެންވީ. ކޮންމެ ސޫރަތެއްގެ ސަބަބެއް. އެންމެ ފުރަތަމަ ކޮން ގްރޫޕަކުން ފަށާނީ؟ އަލިފް. އަލިފް ގްރޫޕް. އެހެންވީމަ ބާ ގްރޫޕުން އަލިފް ގްރޫޕް ފަށަން މިދިނީ. އެހެންވީމަ ވަރަށް ރަނގަޅު ދޯ؟ އެހެންވީމަ އަލިފް ގްރޫޕުން ކިޔާލަދީބަ، މައްސަލައެއް ނެތް ދެކުދިން އެއްކޮށްލާން ކިޔަސް، އެއްކުއްޖަކު ކިޔާލަދިނަސް މައްސަލައެއް ނެތް އިނގޭ. މިބުނީ ބައިކޮށްލާގެން މިސާލަކަށް ދޯ ކިޔަން ބޭނުންވަންޏާ އެގޮތަސް ކިޔޭނެ. ކޮބާ އަވަހަށް ފަށާ. ސޫރަތު ޝަމްސް ބާވާލެއްވުނު ސަބަބު. މައްކާގެ މުޝްރިކުންގެ ފަރާތުން މުޙައްމަދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވަރަށް ބޮޑެތި އުނދަގޫތަކާ ކުރިމަތިލާން ޖެހުމުންނޭ. މިބައި މީހުންނަކީ މާތް ﷲ ގެ އެންގެވުންތަކަށް ދެކޮޅު ހަދާ ބައެއް ކަމުގަ ވާތީ، މި ސޫރަތް ބާވާލެއްވުނީ މިބައި މީހުންނަށް އިންޒާރު ދެއްވުމުގެ ގޮތުންނޭ. ކޮބާ އަޑުއަހަންތަ އެބަ؟ ދެން އަދި އެ ސޫރަތުގެ، އެ ސޫރަތް ބާވާލެވުނު ސަބަބުގެ އެއްބައި އެބައޮތް ދޯ؟ މިޝްކާ، އަނެއްބައި ކިޔާލަދީބަ. އެގޮތުން ރަސޫލަކު އިންކާރުކުރުމުން މީގެ ކުރީގެ މީހުންނަށް ކުރިމަތިވި ބޮޑެތި ކޯފާތަކަށް ހަނދާންކޮށްދިނުމަށްޓަކާ ސަމޫދު ބާގައިގެ މީހުންގެ ވާހަކައިން މިސާލު ޖައްސާފައިވޭ. މިސާލު ޖައްސަވާފަ މި ސޫރަތުގަ އަންނަނީ އިނގޭ. އެހެންވީމަ ވަރަށް ގިނަ ވާހަކަތަކެއް މިއޮތީ. އެހެންވީމަ ތިކުދިން ހަނދާނުގަ ހުރީމަ ޓީޗަރ ވަރަށް އުފާވެއްޖެ އިނގޭ. ސޫރަތު ޝަމްސު ބާވާލެވުނު ސަބަބު މިކުދިން މި ކިޔާދެނީ ދޯ؟ އެހެން ބާ ގްރޫޕުން ކިޔާދޭނީ ކޮން ސޫރަތެއް ބާވާލެވުނު ސަބަބު؟ ސޫރަތުލް ފަޖްރު. މައްސަލައެއް ނެތް. އަވަހަށް ކިޔާދީބަ. ސޫރަތުލް ފަޖްރު ބާވާލެއްވި ސަބަބު. މައްކާގެ މުޝްރިކުންނަށް އެމީހުންގެ ފާސިޤުކަމުން އިންޒާރު ދިނުމަށެވެ. މާތް ﷲ އަށް ޝުކުރުވެރިނުވާ، އަދި ދަތި އުނދަގޫ ވަގުތުތަކުގައި ކެތްތެރިކަން ކުޑަ މީހުންނަށް ޤިޔާމަތްދުވަހު ވޭންދެނިވި ޢަޒާބާ ކުރިމަތިލާން ޖެހޭނެ ކަމާއި، ޞާލިޙު އަޅުންނަށް ސުވަރުގެ ލިބޭނެ ކަމުގެ އުފާވެރި ޚަބަރު ދެއްވާފައިވޭ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ދެ ސޫރަތުގަ ވެސް ހަމަ ތިކުދިން ތި ކިޔާ ދިނީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސޫރަތް ބާއްވާލެއްވީ ކީއްވެގެންކަން. ވަރަށް ބައިވަރު މުހިއްމު މަޢުލޫމާތު އެބަހުރި ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ދެން އޮތީ ތިކުދިން މިއަދު ޓީޗަރ ތިކުދިންނަށް ކުރާނެ ސުވާލަކީ ކޮބާކަން ތިކުދިން މި ނަގަން މި ޖެހެނީ އިނގޭ. ބޯޑުން ތިކުދިންނަށް ތި ފެންނަނީ ކޯޗެއް؟ މާތަކެއް. މާތަކެއް ދޯ؟ ދެ މާ ދޯ؟ މިކޮޅު މިއޮތީ ކޯޗެއް؟ ފިނިފެންމާ. ފިނިފެންމާ. އެމަ ފިނިފެންމާ ބޭނުންވަނީ ކޮން ގްރޫޕަކުން؟ އަލިފް ގްރޫޕް. އަލިފް ގްރޫޕް ބޭނުންވަނީ. ދެން ވިތަ؟ ލައްބަ. އެމަ ދެން ތިކުދިންނަށް މީނީ ކޮން މަލެއް؟ އިރުމާ. އިރަށް އެނބުރޭ މާ. އެހެންވެސް ކިޔާ ދޯ؟ އިނގިރޭސިން ކިޔާނީ ކީކޭ؟ ސަންފްލާވަރ. ފްލާވަރ. ނޫނީ އިރަށް އެނބުރޭ މާ ދޯ؟ އެހެންމަ ގާލްސްއަށް އަންހެން ކުދިންނަށް މި ލިބުނީ ޓީޗަރ މި ދެނީ އިނގޭ. ފިނިފެންމާ. ދެން މިއޮތީ ކޯޗެކޭ؟ އަޅެ ދިވެހިން ބުނެބަ މި މަލުގެ ނަން. އިރުން އެނބުރޭ މާ. އިރަށް އެނބުރޭ މާ. ރަނގަޅު އިނގޭ. އެހެން ކޮންމެ ގްރޫޕަކަށް ޓީޗަރ ކުރާނީ އެ މަލެއްގަ އޮތް ސުވާލު އިނގޭ. ތިކުދިން އަމިއްލައަކަށް ތަތި ނެގީ މާ ދޯ؟ އެހެންމަ ޓީޗަރ ސުވާލު ކުރަން ފަށާނަން. އެހެންމަ މި ވީގޮތަކީ ފިނިފެންމާ ނެގި ގުރޫޕަށް ތަންކޮޅެއް ސުވާލު އެބަ ގިނަވޭ. އެންމެ ރަނގަޅުތަ؟ ތިކުދިން ތައްޔާރަށް ތިބެމާ ނިންމާލާފަ. މިއަދުވެސް އޮންނާނެ ތިކުދިންނަށް ކޯޗެއް؟ ވަރަށް ހާއްސަ ހަދިޔާއެއް ދޯ؟ މުރާޖާ ޕްރޮގްރާމްތަކުގެ ހާއްސަ ކަމަކީ ތިކުދިން ނިންމާލާއިރުގަ ތިކުދިންނަށް ލިބޭނެ ކޮންމެސް ކަހަލަ އިނާމެއް ދޯ؟ ލައްބަ. އެހެންނު؟ ލައްބަ. ރަނގަޅު. އެހެންވީމާ، އެހެންމަ ޓީޗަރ ސުވާލު ކުރަން ފަށާނީ އަލިފް ގްރޫޕުން. އަލިފް ގްރޫޕުން ނެގީ ކޮން މަލެއް؟ ފިނިފެންމާ. ފިނިފެންމާ. އެހެންމަ ފިނިފެންމާގަ ހުރި ސުވާލު ކުރާނީ އިނގޭ. އެކަމް ދެ ގްރޫޕުން ދެ ގްރޫޕަށް ޓީޗަރ ސުވާލު ކުރާނީ އިނގޭ. އެކަމް ތަންކޮޅެއް ގިނަވާނެ ކޮން ގްރޫޕެކޭ ޓީޗަރ ބުނި ސުވާލު؟ ފިނިފެންމާ ގްރޫޕަށް ދޯ؟ ފުރަތަމަ ސުވާލު އިނގޭ. ފިރްޢައުން. ކަލިމައެއް މިއިނީ. ފިރްޢައުން. މި ކަލިމާގައިވާ ރާގެ ޙުކުމަކީ ކޮބާހޭ؟ އޭގެ މާނައަކީ ބަރުކުރަންހޭ ޖެހެނީ، ލުއިކުރަންހޭ ޖެހެނީ؟ ލުއިކުރަން. ލުއިކުރަން ޖެހެނީ ދޯ؟ ކީއްވެ އެތަނުގަ ރާ ލުއިވީ؟ ރާ ސުކުން ކުރިއަށް އިބިފިލި އައިސްފަވާތީ. ވަރަށް ރަނގަޅު އިނގޭ، މާޝާﷲ. ދެން ކޮބާ؟ އިރަށް އެނބުރޭ މާ ނުވަތަ ސަންފްލާވަރގެ ސުވާލު އިނގޭ. މިއޮތީ ކިޔަވާލަން މި ޖެހެނީ އިނގޭ. ޓީޗަރ ކިޔާލާނަން އެއް އާޔަތް، ސޫރަތުލް ފަޖްރުގެ އާޔަތެއް ކިޔާލީމަ ދެން ތިކުދިން އިތުރަށް ދެން އޮތް އާޔަތްތައް 30 ވަނަ އާޔަތާ ހިސާބަށް ކިޔަން ޖެހެނީ އިނގޭ. މި ސޫރަ ނިމެންދެން. އެހެން ފުރަތަމަ ކިޔަވަން ފެށުމުގެ ކުރިން އަޢޫޛު ބިސްމި ކިޔަން ވާނެ. ހިނގާ ޓީޗަރ އެއްކޮށް ކިޔާލަން ދޯ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ދެން ޓީޗަރ ކިޔާލާނެ އެއް އާޔަތް އިނގޭ. ޓީޗަރ މި ފަށަނީ 25 ވަނަ އާޔަތުން އިނގޭ. فيومئذ لا يعذب عذابه أحد. ولا يوثق وثاقه أحد. ދެން އޮތް އާޔަތް ކޮންމެސް އެއްކުއްޖެއް ކިޔާލަބަ. ޒަލަފް ފަށާ. يا أيتها النفس المطمئنة. يا أيتُ، ހާ ބަދަލުވެގެން ވާނެ ޙާއަކަށް ދޯ؟ ކޮބާ ހާ ކިޔާ ގޮތަކީ؟ ހާގެ މަޚްރަޖު އިނގޭތަ؟ ހާ ކިޔާނީ ކޮންތާކުން؟ ނޭވާ ހޮޅީގެ އެންމެ މަތިން ދޯ؟ އޯކޭ. އެހެންމަ ކިޔާނީ يا أيتها، ހާ. އަދި ފަރީދު ކޮށްލަ. يا أيتها النفس المطمئنة. مطمئنة. ޤަލްޤަލަ ކޮށްލަ. އެ ކަލިމަ އެކަނި ކިޔާލަ. مطمئنة. އަލްސަން ދެން އޮތް އާޔަތް ކިޔާ. ارجعي إلى ربك راضية مرضية. ދެން އޮތް ދެ އާޔަތް ކިޔާނީ ދެ ކުދިން އެއްކޮށް. ފަށާ. فادخلي. فادخلي في عبادي وادخلي جنتي. މާޝާﷲ، ވަރަށް މޮޅު އިނގޭ. މިފަހަރު ފިނިފެންމާ ގުރޫޕަށް ވެސް މި ޖެހެނީ ކިޔަވާލަން އިނގޭ. ތައްޔާރު؟ އެހެންމަ ފަށާނީ އަޢޫޛު ބިސްމި ކިޔާ ޓީޗަރ އެއްކޮށް. ޤާރިޢާ ސޫރަތުގެ ފުރަތަމަ އާޔަތުން ޓީޗަރ ފަށާނީ. ފެށީމަ ތިކުދިން ނިންމާނީ ފަސްވަނަ އާޔަތާ ހިސާބަށް. ކިތައް ވަނަ އާޔަތަށް ތިކުދިން ނިންމާނީ؟ ފަސްވަނަ އާޔަތަށް. ތައްޔާރު؟ އަޑުއަހައްޗޭ އިނގޭ. އެއް ގްރޫޕުން ކިޔަވާއިރުގަ ނޫނީ ޖަވާބު ދޭއިރު ވާނެ އަޑުއަހާލަން އިނގޭ. އެ ވަރަށް މުހިއްމު ކަމެއް. ފަށާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. القارعة. ما القارعة. وما أدراك ما القارعة. ދެން ކިޔާބަ މާލް، يوم يكون الناس. يوم يكون الناس كالفراش المبثوث. ދެން ފަސްވަނަ އާޔަތް ދެކުދިން އެއްކޮށް. وتكون الجبال كالعهن المنفوش. އެހެންވީމަ އެގޮތަށް އަބަދުވެސް ވާނެ ކުރިން އަހަރުމެން ކިޔަވާފަ ހުރި އަކުރުތަކުގެ މަޚްރަޖުތަކާ ތަޖްވީދުގެ ޤަވާޢިދުތައް ވަރަށް ބޮޑަށް ވިސްނާގެން ކިޔަން އިނގޭ. ވަރަށް މޮޅު. ދެން އޮތް ގްރޫޕް މިހާރު ބާ ގްރޫޕް އިނގޭ. ބާ ގްރޫޕަށް ގިނައިން މިއޮތީ ކިޔަވަން އިނގޭ. އެހެންވީމަ މިފަހަރު ކިޔަވާނީ ސޫރަތުލް މުޠައްފިފީން. ޓީޗަރ ކިޔާނީ 17 ވަނަ އާޔަތް، ދެން ތިކުދިން ކިޔާނީ 20 ވަނަ އާޔަތާ ހިސާބަށް. އިނގޭ؟ ފަށަނީ. ثم يقال هذا الذي كنتم به تكذبون. كلا إن كتاب الأبرار لفي عليين. ދެން އޮތް އާޔަތް ކިޔާ އަލްސަން، 19 ވަނަ އާޔަތް އިނގޭ. وما أدراك ما عليون. ޒަލަފް. كتاب مرقوم. އެ ކިތައް ވަނަ އާޔަތް އެއީ؟ 20. 20 ވަނަ އާޔަތް ދޯ؟ ވަރަށް ރަނގަޅު. އެހެންވީމަ ދެ ގްރޫޕްވެސް ވަރަށް މޮޅޭ އިނގޭ، މާޝާﷲ. އެހެންވީމަ އަނެއްކާ އަލިފް ގްރޫޕަށް މި ޖެހުނީ ކިޔަވާކަށް ނޫން މިފަހަރު އިނގޭ. އަނެއްކާ ސުވާލެއް. والآخرة. މި ކަލިމާގައިވާ ރާގެ ޙުކުމަކީ ކޮބާ؟ ރާގެ ޙުކުމްތައް މި އަންނަނީ އިނގޭ. ރާގަ މިއޮތީ އަބަފިއްޔެއް ޖެހިފަ. އެހެންވީމަ ކިހިނެއް ވާނީ؟ ބަރުވާނީ. އެ ސަބަބަކީ ރާގަ އަބަފިލިއެއް އޮތީ. ރާގަ އަބަފިއްޔެއް އޮތްޖާ ބަރުވާނީ. އެ ތެދެއްތަ؟ ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ބާ ގްރޫޕަށް އެކަހަލަ ސުވާލެއް ކުރަން ބޭނުންތަ މި ކުދިން؟ ޓީޗަރ ކުރަންތަ އެކަހަލަ ސުވާލެއް؟ އިނގޭނެ. ޔަގީން. ކޮންމެ ސުވާލެއް ކުރިޔަސް އިނގޭނެ. މާޝާﷲ، ހާދަ މޮޅޭ އިނގޭ. ސުވާލަކީ ހަމަ ރާގެ ސުވާލެއް އިނގޭ. ރާގެ ޙުކުމްގެ ސުވާލެއް މި. نارا ނޫނީ نارا. މި ކަލިމާގައިވާ ރާގެ ޙުކުމަކީ ކޮބާހޭ؟ ރާގަ އޮތީ ކޮން ފިއްޔެއް؟ ބަރުތަ؟ އަބަފިލިއެއް. ބަރުވާނެ. އެ ކީއްވެގެން؟ އެއީ އަބަފިލި އޮތީ. އަބަފިލި އޮތީމަ ދޯ؟ އަބަފިލި އޮތަސް، އަބަފިލި ތަންވީނެއް އޮތަސް ބަރުވާނެ ދޯ؟ މިތާ މިއޮތީ އަބަފިލި ތަންވީނެއް، އެކަމަކުވެސް ކިހިނެއް ވާނީ ރާ؟ ބަރުވާނެ. ވަރަށް މޮޅު އިނގޭ. އޯކޭ، އަނެއްކާވެސް ދެން ގޮޅަ އިނގޭ. އަލިފް ގްރޫޕް ތައްޔާރު؟ ކިޔަވަން މި ޖެހެނީ އިނގޭ މިފަހަރު. ޤުރައިޝް ސޫރަ އިނގޭ. ސޫރަތު ޤުރައިޝް. ފުރަތަމަ އާޔަތު މި ކުދިންނަށް މުޅިންވެސް ފުރަތަމަ އާޔަތް މި ދޯ ޖެހެނީ ފަށަން. ފުރަތަމަ އާޔަތުން ޓީޗަރ ފަށާނެ. ދެން މި ސޫރަ ވަރަށް ކުރުވީމަ އެއްކޮށް ކިޔާލަން ޖެހެނީ އިނގޭ. ފަށަނީ. بسم الله الرحمن الرحيم. لإيلاف قريش. إيلافهم رحلة الشتاء والصيف. ބާކީ އޮތީ ދެ އާޔަތް. ފަހަރަކު ކުއްޖެއް އާޔަތެއް ދެން ކިޔާލަ އިނގޭ. މިޝްކާ ފުރަތަމަ ތިންވަނަ އާޔަތް. فليعبدوا رب هذا البيت. الذي أطعمهم. ބޮޑަށް ދަމާލަ. الذي، ބޮޑަށް ދަމާލަ. الذي أطعمهم من جوع وآمنهم من جوع وآمنهم من خوف. ވަރަށް މޮޅު އިނގޭ، މާޝާﷲ. ދެން އެހެންވީމަ ބާ ގްރޫޕުން އަނެއްކާ ބާ ގްރޫޕަށް ކިޔަވާލަން މި ޖެހެނީ އިނގޭ. އެހެންވީމަ މި ބާ ގްރޫޕްގެ ފަހު ސުވާލު. މި ސުވާލު ރަނގަޅުކޮށްފިއްޔާ ކިހިނެއް ވާނީ ބާ ގްރޫޕަށް؟ ހަދިޔާ. ހަދިޔާ ނުވަތަ އިނާމު ލިބޭނެ ދޯ؟ ޔަގީން ދޯ އިރާ؟ ޔަގީން. އެހެންވީމަ އަދި އަލިފް ގްރޫޕަކަށް ޔަގީނެއް ނުވޭ ދޯ؟ އަދި އެއް ސުވާލު ކުރީމަ އަލިފް ގްރޫޕަށް ޔަގީން ވާނެ. އިނގޭ؟ މިފަހަރު ބާ ގްރޫޕްގެ ސުވާލު. އިނގޭ؟ ތައްޔާރުތަ؟ ލައްބަ. މިއޮތީ ޓީޗަރ ކިޔާނަން އާޔަތެއް، އެ އާޔަތުގަ އައިސްފަވާ އިޚްފާގެ މިސާލަކީ ކޮބާކަން ބުނެދޭންޖެހޭނެ. އިނގޭ؟ ކަލިމަތައް ފާހަގަކުރާނެ. وما لأحد عنده من نعمة تجزى. ކޮބާ ކަލިމަތަކީ؟ وما لأحد عنده من نعمة تجزى. އަވަހަށް ބުނެބަ. ކޮންމެ ކުއްޖަކު ކަލިމައެއް ބުންޏަސް ރަނގަޅުވާނެ. عنده. އާ، ރަނގަޅު. عنده. ނޫން ސުކުން ފަހަތަށް ކޮން އަކުރެއް އައިސް އޮތީ؟ ދާލް. ދާލް. ވަރަށް ރަނގަޅު. އެހެންވީމަ އިޚްފާގެ މިސާލެއް. ކޮބާ އަލްސަން؟ نعمة تجزى. އާ. މިފަހަރު ކިހިނެއް ވެފަ އޮތީ نعمة تجزى؟ އިޚްފާއަކަށް ވީ ކީއްވެގެން؟ އިބިފިލި ތަންވީނެއްގެ ފަހަތަށް ކޮން އަކުރެއް އައިސް އޮތީ؟ ތާ. ތާ. ވަރަށް ރަނގަޅު. ތާއެއް އައިސް އޮތީ ދޯ؟ نعمة تجزى. ވަރަށް މޮޅު. އިނގޭ؟ އެހެން ފަހު ސުވާލު. އަލިފް ގްރޫޕަށް މިހާރު ބާ ގްރޫޕް ހޯދާފި އިނާމު ދޯ؟ ކިޔަވާލަން އިނގޭ. އަނެއްކާވެސް މިއޮތީ މިފަހަރު އިންޝިޤާޤް ސޫރަ އިނގޭ. ވަރަށް ފަސޭހަ، ކުދިން ވަރަށް އުފާވެއްޖެ. ޔަގީން ވާނެ ނުވެލަ ދޯ؟ އިނާމު ލިބޭކަން. ޓީޗަރ ކިޔާ ހަމަ ފުރަތަމަ އާޔަތް ކިޔާލީމަ ތިކުދިން ކިޔާނީ ހަވަނަ އާޔަތާ ހިސާބަށް އިނގޭ. بسم الله الرحمن الرحيم. إذا السماء انشقت. وأذنت لربها وحقت. އަދި وأذنت لربها. ހާޔާ ޙާޔާ ދެންމެވެސް ބުނެދިނި ދޯ ޓީޗަރ؟ ތަފާތު ކޮށްލަން ވާނެ. އަވަހަށް ކިޔާލަ. وأذنت. وأذنت لربها وحقت. وإذا الأرض مدت. ދެން ވަކިން ކިޔާލަބަ ކޮންމެ ކުއްޖަކު އާޔަތެއް. وألقت ما فيها وتخلت. މިޝްކާ. وأذنت لربها وحقت. އާ، ދެކުދިން އެއްކޮށް ދެން ފަށާ. ދެން ހަވަނަ އާޔަތް. يا أيها الإنسان إنك كادح إلى ربك كدحا فملاقيه. ރީއްޗަށް ބޮޑަށް ނޭވާ ނަގާފަ ކިޔާލަބަ. يا أيها الإنسان إنك كادح إلى ربك كدحا فملاقيه. ރީތިކޮށް ނޭވާ ދިގުކޮށް ކިޔަން ބޭނުންވަންޏާ އަބަދުވެސް އަނގަ ލައްޕާލާފަ ނޭފަތުން ނޭވާ ދަމާލަން މިހެން. ދެން ފަށާ. އިނގޭ؟ އޭރަށް މަޑުމަޑުން އިންޝާﷲ ނޭވާ ދިގުވެގެން ދާނެ. އެހެންމަ ދެ ގްރޫޕް ވެސް މި އިނާމު ތިކުދިންނަށް ޔަގީންވި. އިނގޭ؟ ޓީޗަރ ތިކުދިންނަށް މިއަދު ދޭން އޮތް އިނާމަކީ މިއޮތީ. އިނގޭ؟ ކޮންމެ ކުއްޖަކަށް ދޭނަން މީގެ ގަނޑުކޮޅެއް. ތިކުދިންނަށް ކުލަ ޖެއްސޭނެނު ދޯ؟ މިހާރު މިގަޑީގަ ކުލަ ނުޖެއްސިޔަސް އެންމެ ރަނގަޅު. ތިކުދިން ފަހުން ހަމަ ކުލަ ޖައްސާލާނެ ހަމަޖެހިލައިގެން ދޯ؟ ގެޔަށް ގޮއްސަ ވަރަށް ރީތިކޮށް ޖައްސާލައްޗޭ. ދެން އަންނަ ދުވަހަކު ވާނެ ޓީޗަރ ގެނެސްދޭން. ޓީޗަރ ދައްކާލަން އިނގޭ. އެހެންމަ ޓީޗަރ ދޭނަން ތިކުދިންނަށް އެދުވަހު ގެނައިމަ މީގެން މި ތިން ސްޓޭމްޕް އެބަ އިން ދޯ. ކުރީދުވަހު ތިކުދިން ކިޔާލީމެއްނު ކޯއްޗެއްސެއް ހުރީ؟ You are smart. ދެން great work, amazing job. ދޯ؟ ތިކުދިން ބޭނުން ސްޓޭމްޕެއް ޓީޗަރ ޖަހާދޭނެ. އިނގޭ؟ އެހެންމަ ތިކުދިން ދެން އަންނަ ދުވަހަކަށް ގެންނައްޗޭ މި. ހަނދާން ހުންނާނެ؟ ލައްބަ. އާ، ވަރަށް ރަނގަޅު. އެހެންމަ ޓީޗަރ ބަހާލާނަން މީތި. މިއަދުގެ ޕްރޮގްރާމް ވެސް ޓީޗަރ މި ނިންމާލަނީ ވަރަށް އުފާވެގެން ހުރެ އިނގޭ. އެއީ ތިކުދިން ޓީޗަރާއެކު މިހާ ގިނަ މުރާޖާ ޕްރޮގްރާމްތައް ތިހާ ރަނގަޅަށް ބައިވެރިވެގެން ކުރިއަށް ގެންގޮސްދިނީ އިނގޭ. އިންޝާﷲ ޓީޗަރ މުޅިން އާ ފިލާވަޅަކާއެކު ދެން އަންނަ ދުވަހަކުން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. وعليكم السلام ورحمة الله وبركاته.